안녕하세요. 오늘 동작은 더블레그 스트레치 동작입니다. 더블레그 스트레치는 우리 복부를 강화시키면서 팔, 다리의 조화로운 움직임으로 더 깊은 코어 힘을 느낄 수 있는 동작이에요. 자, 그러면서 다리를 길게, 손도 길게 뻗어내면서 어깨 강화, 하복부 강화까지 시켜주는 동작 들어가 볼게요. 자, 우리 매트 길게 바라본 채로 엉덩이는 가운데로 천천히 우리 두 다리 누워서 동작이 들어갈 거예요. 두 다리 편안하게 앞으로 뻗어서 손을 짚고 누워내 볼게요. 자, 우리 몸통이 다 바닥에 누워 있으시면 그대로 우리 골반이 중립으로 맞춰져 있는지 갈비뼈 잘 닫아주시고 한 다리 한 다리 들어 올려 볼게요. 자, 두 다리를 붙여낸 채로 양손 한번 감싸내고 체스트 업 들어가요. 자, 시선은 사선 멀리 무릎을 바라보면서 다리는 뻗고 상체는 올라오고 싶어야 돼요. 어깨는 너무 긴장되지 않게 더 계란 하나를 만들어내고 있어요. 그대로 마시는 호흡에 사선으로 길게 내쉬면서 서클 더 몸통을 위로 올라오세요. 다시 마시고 내쉬면서 이쁘게 원을 그려볼까? 다시 몸통 떨어지지 않게 가능하면 하복부 힘으로 더 길어지고 휴 마지막 한 번 더 숨 마셨다가 내쉬면서 더 끌어올려 마지막 한 번 더 가볼까? 숨 마시고 내쉬면서 뒷목 길게 천천히 머리 내려놓고 손바닥 고개 한번 도리도리 목 긴장 풀어주시고 숨 마시고 손 짚어서 업 올라오실게요. 천천히 손을 짚어서 오늘도 감사합니다.